วัสดีเด้อจ้า พ้อกันอีกแล้วค่ะ กับเอื้อยตุ๊กตาพาฝัน มื้อใหม่วันใหม่เนาะค่ะเนาะ วันสดชื่นสดใสอยู่บ้านสวนเด้อจ้าเด้อ อากาศก็น่ะเริ่มร้อนแล้วค่ะ แต่ก็บ่เป็นเตอมา กินกาแฟนำกันเด้อจ้าเด้อ ให้ทุกบ้านมีความสุขเพื่อนๆทุกคนเลยจ้า แดดเริ่มจ้าแล้วค่ะ ตอนนี้ก็ยังเป็นอุ่นๆอยู่ จักหน่อยก็ฮ้อนอบอ้าวแล้วค่ะ จักหน่อยก็ ฟังเสียงนกฮ้องเพลงค่ะ ไก่ขัน นกฮ้องเพลง เมื่อวานอ้ายว่าน่ะเอากล้วยเป็นเครือมาแขวนหื้อ บัดนี้เอื้อยน่ะจาม อ้ายว่าน่ะเอาเครือกล้วยมาแขวนหื้อ เอื้อยเลยบอกว่าอย่าเพิ่งเอามา มันกินอันนี้มันหมดก่อนมา มันสุกคาต้นแล้วเด้ เพิ่นว่า ก็บ่ว่าเนาะค่ะเนาะ กล้วยมันหลายเด้อค่ะ ออกพร้อมๆกันเลย กินฮอดนำบ่ทัน จักเว้าเถอะ ฟังกาแฟก็หมดแล้วค่ะ ก็ม่วนๆเนาะค่ะเนาะ พ้อกันคู่มื้อก็พามานั่งจิบกาแฟ ผู้ใดมีเวลาก็แวะเข้ามาค่ะ ทักทายกัน ได้เห็นหน้ากันก็สวัสดีกันเนาะค่ะเนาะ แล้วก็ต่างคนต่างไปแม่นบ่ กาแฟหมดแล้วก็เอื้อยก็ขอบคุณหลายๆเนี่ยค่ะเนาะ เอื้อยตุ๊กตาพาฝันขอบคุณเพื่อนๆทุกบ้านทุกคนเนาะค่ะเนาะ ที่อันมาทักทายมื้อใหม่วันใหม่กินกาแฟนำกัน ก็พ้อกันอันคลิปต่อไปค่ะ ให้มีความสุขมื้อนี้ก็ได้ สวัสดีค่ะ